ইয়াল্লা, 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 ইয়াল্লা। অত দিকের ভাইসাব। ও বা ভাইসাব, আইজ এক বিপদ থাকি তুমি রে বা বাঁচছো। এই কি কইন ভাইসাব, কিতার বিপদ থাকি বাঁচলাম? মাতিও না, অনো পুলিশর গাড়ি আইছিল। আইয়া কর জব্বারর বাপ কে? আমি কইছি, "স্যার, আমি চিনি না, জব্বারর বাপর বাড়ি অউ অনো সামনে।" এ কি কাজ করলেন ভাইসাব? পুলিশে আমারে তুকার, ও মাতছি আমি পুলিশর লগে। আমারে খাওয়ানির লাগি একটা টিফিন লই আইছইন। এই লসটা কেনে করলেন ভাইসাব? যান, আমার টিফিন লই আইন, যান, যান। যাই হোক, বাঁচি গেলাম। পুলিশে তো আমারেই তুকার। হে খবর কই আইছইন 10 টেকা নিতোগি। যাই হোক, বুদ্ধি করি আমার 10টা টেকা বাঁচাইলাম। কি সুন্দর করি কর, আমার উপকার করাত আইছে। যাইগি আমার কাজো। কিতা বা চাচা, কই আছলা? বস্তাত কিতা? মাতিস না বেটা, গরুর লাগি চাইর গেছা ঘাস কাটলাম। তুমার শরীর বালা নি বা? না, অত বালা। কিতা বা, গেছে কালকে ভোট দিছলায় নি? না বেটা, আমি আবার কিতার লাগি ভোট দিতাম? কেনে বা, কিতার লাগিন ভোট দিলায় না? অতার লাগি দিছি না বেটা, আমি তো চালাই লেগুনা। এখন ভোট দেওয়াত গেছি, গিয়া দেখি বুলেট পেপারো ট্রাকর ছবি দেওয়া বেটা। আমি তো লেগুনা চালাই, লেগুনাত অইলে তো আমি লেগুনাত একটা ভোট দিলাম অনে। বুঝছত নি? দৌর মিয়া, তুমি লেগুনা চালাও, এখন তুমার কিতা লেগুনার ছবি দিতো নি? যাও মিয়া অন থাকি। বালা অইছে, আমি ভোট দিয়া খিচুড়ি খাইছি। ওই, ওই, উবা চাই, উবা চাই, উবা চাই। কুনানো খিচুড়ি বাটছো? কেনে, অত ভোট দেওয়ার পরে পুলিশে খিচুড়ি বাটিয়া দিছে। তুমি গেলায় না কেনে তে? যাও, আর 5 বছর বাদে খাইবায়। যাই হোক, বেটারে একটা টেনশনো ফালাই গেছো নি চাইয়া, ভিড় দেখি আমি কইয়ারু খিচুড়ি বাটা মনে হয় শেষ। ভাইসাব, একটা মিনিট উবাইন। হ্যালো, ই কিতা কস? আইতে কেনে? আচ্ছা, আচ্ছা, তে আইও, আমি বাড়িত আছি। ভাইসাব, একটু দাঁড়ান তো, কি সমস্যা অইছে? মাতিও না ভাইসাব, বউরে বাপর বাড়ি পাঠাইছলাম 10 দিনর লাগিয়া, এখন মাত্র 2 দিন অইছে, এখন কর আইতো, বুঝছইন নি? কেনে ভাইসাব, বাসায় কি কুনু সমস্যা? সমস্যা কিচ্ছু নাই ভাইসাব, অতার লাগা বাড়ি এক বেটায় তার বউরে পাঠাইছে 10 দিনর লাগি নাইওর, বাদে ঘরো আইয়া পায় আরোগু আইয়া হামাই গেছে, বুঝছইন নি? ও, বুঝছি ভাইসাব, এলাকার মেয়ে তো, এজন্য একটু ভয় পাইছে। ভাইসাব, কি কাজটাই করলো, মেয়ের আর বাপের বাড়ি যাইতো না। জি অয়, জি অয় ভাইসাব, তাই ডরাই গেছে পুরা মতন। ও বা চাচা, অনো উবাও চাই, উবাও চাই। বড় হাসি খুশি দেখি, ইবা কই যাওয়াত বা? ও মাতিস না বেটা, একবারতা বাজারো যাইয়ার। বড় খুশি খুশি লাগে, নয়া চাচি উচি পাইছো না কিতা? ওই বেটা, অতার লাগি যাইয়ার বাজারো, মোবাইলো কুতে এমবি ভরতাম, ভিডিও কলে মাতার লাগি, বুঝছো তুমি? ও বটো মোবাইলো নি? ওই, ওই বেটা। তে চাচা, যাও, যাও, যাও। বেশ করি এমবি ভরিও কিন্তু। আচ্ছা, আচ্ছা, 4-5 কেজি ভরি দিমু। ও হুনো বেটায় কর কিতা, 4-5 কেজি বলে ভরি দিত। কিতারে বইন, বই রইলা এখানে একলা একলা? মাতিস না বেটা, ইনো বই রইছি এক কামে, ও দেখলে নি ফাইট তিনটা। মাহিরে ফোন দিছি, তাই টাক লইয়া আর অগুনতা নিতাম। দূর মিয়া, তাই ইলেকশনো ফেল অইছে, তাই নিজে কান্দিয়া ফিট অই যায়। তাই কুন গাড়ি দি যাইতো, তাই নিজেও তুকাইয়া পার না, আর তুমারে আবার টাক পাঠাই দিবো। ফোন দিলাম, তাই নু কইলে টাক লইয়া। দূর মিয়া, ইতা কি যাও, পাগলামি করার আর জাগা পাইরা না, দেখো না তাইন কিতা কররা। ওবা, ওবা, আত মুঠ করিয়া দেখি উপরে দি চাও, কিতা ব্যাপার? কুনু ব্যাপার না রে বা, আমি ভাত খাওয়াত বইছলাম, আখতা জানে টানে মধু খাইতাম, আখতা দেখি মাছি লড়াচড়া করে, ওগু জাপটা মারি ধরছি, ও কইরা মনে হয় তার বাসা, অন থাকি একটু মধু খাইলিমু। দেখি চাই কি জাত মাছি ধরলায়। দূর মিয়া, ইগু দেখি লেফটিনর মাছি, ওগু থাকি কিতা মধু বার অইযিবো নি? ওগু ফালাও মিয়া আত থাকি, যাও, গিয়া আত ধও গিয়া। লেফটিনর মাছি আতো লইয়া গাছে দি চাইরা তাইন মধু খাইলিতা। পাগলামির কারবারটা দেখো বেটা।